너무 무서웠어 찍을 때. 왜요? 그런 거 같았어. 나는 우리 시안 보고 언니가 제일 무서울 것 같아서. 아니 맞다고. 복도 그러니까 진짜 긴데 내가 끝에까지 혼자 가야 돼. 그러니까. 불이 다 꺼져 있고 그 빨간 불만 있는데 끝에까지 가래. 저희가 너무 팔병원에서 무서웠어. 촬영을 했었어가지고 맞아요. 밤에 이제 진짜 아무것도 안 보이는 진짜 무서운 폐병원이었단 말이에요. 근데 맞아. 이제 언니가 2층 복도에서 혼자서 이제 너무 엄청 긴 무서웠어요.